އެންމެ ފުރަތަމަ އިންސާނާ ބައްދަލުވާ ނުރައްކާ އެއީ އިންސާނާގެ މަރު. އެއީ ކޮންމެ މީހަކަށް ވެސް ދިމާވާނެ ކަމެއް. އެއްވެސް ހާލެއްގަ ތިމާމެންގެ ޢަމަލުތައް ހަވާނަފްސަށް ތަބާކޮށް، ހިތުހުރިހާ ފާފަތައް ކޮށް، ތިމާމެންގެ މަރުމަތި އަމާންވާނެ ކަމަށް އުއްމީދު ނުކުރާތި. ކިތަންމެ ބައިވަރު މުދަލެއް އެއްކޮށްފާ ހުރިކަމުގަ ވީނަމަވެސް، އޭނަގެ މުދާ އެނބުރި އަންނާނެ. ކިތަންމެ ލޯބިވާ އަހުލުވެރިން ތިބިކަމުގަ ވީނަމަވެސް، އޭނަގެ އަހުލުވެރިން އޭނަ އެކަނި ބާއްވާފަ އަންނާނެ. إن زلزلة الساعة شيء عظيم. ހަމަ ކަށަވަރުން ޤިޔާމަތް ދުވަސް އަންނަ ބިންހެލުމަކީ ބޮޑުވެގެންވާ ބިންހެލުމެއް. އަދި އިސްކުރި ތިމަންކަލޭގެފާނު ހިތްޕުޅަށް އަރޭ ނަމާދު ވަގުތު ވުމުން ބަންގި ގޮވާ ޤަމަތްދީ މީހަކަށް ނަމާދު ކުރަން އަމުރު ކުރުމަށް ފަހުގަ ދަރު އެއްކޮށްގެން ރަށުތެރެއަށް ގޮސް ފަރުޟު ނަމާދަށް މީހުން ނާސް ތިބޭ، ފިރިހެނުން ފަރުޟު ނަމާދަށް ނާސް ތިބޭ ގޭގެ އަލިފާން ޖަހާ އަންދަފާނަމޭ ތިމަންކަލޭގެފާނު ހިތްޕުޅަށް އަރޭ.